أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. لإيلاف قريش. إيلافهم رحلة الشتاء والصيف. فليعبدوا رب هذا البيت. الذي أطعمهم من جوع وآمنهم من خوف. صدق الله العظيم. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. މި ރަސްމިއްޔާތަކީ ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ކާށިދޫގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށް ބޭއްވޭ ރަސްމިއްޔާތެއް. ކީރިތި ޤުރުއާންގެ ބަރަކާތުން މި ރަސްމިއްޔާތު ފައްޓަވާ ދެއްވީ ކާފުއަތޮޅު މަދަރުސާގެ ދަރިވަރު ޝަޒާ ސާޖިދް ސަމީރު. މި ރަސްމިއްޔާތު ހުށަހަޅާ ދޭނީ އަޅުގަނޑު ފާތިމަތު ތަހުސީން. މި ރަސްމިއްޔާތުގަ އެންމެ ފުރަތަމަ އޮންނާނީ ކާށިދޫ މަގުހެދުމުގެ މަޝްރޫޢުގެ އެއްބަސްވުމުގަ ސޮއިކުރުން. އެއްބަސްވުމުގަ ސޮއިކޮށްދެއްވުން އެދި އަޅުގަނޑު މި ދަންނަވާލަނީ މިނިސްޓަރ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗަރ، ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް، އަދި ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ އިބްރާހިމް ނަޒީމްގެ އަރިހުން. ޝުކުރިއްޔާ. ދެން އޮންނާނީ ކާށިދޫގަ ފުޑް ސެކިއުރިޓީ ޕްރޮގްރާމެއް ހިންގުމުގެ މަޝްރޫޢުގެ އެއްބަސްވުމުގަ ސޮއިކުރުން. އެއްބަސްވުމުގަ ސޮއިކޮށްދެއްވުން އެދި އަޅުގަނޑު މި ދަންނަވާލަނީ މިނިސްޓަރ އޮފް އެގްރިކަލްޗަރ އެންޑް އެނިމަލް ވެލްފެއާ، ޑޮކްޓަރ މަރިޔަމް މާރިޔާ، އަދި ކާށިދޫ ކައުންސިލްގެ ރައީސް މުޙައްމަދު އާމިރުގެ އަރިހުން. ޝުކުރިއްޔާ. ދެން އޮންނާނީ ކާށިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރ މުންތަޒިމް އިބްރާހިމްގެ ވާހަކަފުޅު ދެއްކެވުން. ކާށިދޫ ދާއިރާގެ މެމްބަރ މުންތަޒިމް އިބްރާހިމް. بسم الله الرحمن الرحيم. ޙަމްދާ ޝުކުރު ޙައްޤުވެގެންވަނީ ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ އަޅަމެންގެ ކައު ސާހިބާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ޞަލަވާތާ ސަލާމުގަ އިތުރު އެކަލޭގެފާނުގެ އެންމެހާ އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ކެބިނެޓުގެ ވަޒީރުން، ސަރުކާރު ކުންފުނިތަކުގެ އިސްވެރިން، ކައުންސިލްގެ އެންމެހާ މެމްބަރުން، އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުން، މިރަށުގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، މި ޖަލްސާ ދުރާ ގާތުން އަޑުއައްސަވަމުން ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިއަދަކީ މި ދާއިރާގެ ރައްޔިތުންގެ އުއްމީދުތަކުގަ ހަގީގީ ކުލަ ޖެހުނު ދުވަސް. އެތައް ދުވަހެއްގެ އިންތިޒާރަކަށްފަހު، މި ދާއިރާގެ ހަގީގީ ތަރައްގީ ފެށުނު ދުވަސް. ރައްޔިތުންނަށް ގާތުން ތަރައްގީ ގެނެސްދިން ދުވަސް. ރައްޔިތުން ހުވަފެންތައް ހަގީގަތަކަށް ވުމުގެ ދުވަސް. އާދެ، މިއަދަކީ ކާށިދޫ ދުވަހަކުވެސް ނުފެންނަހާ ގިނަ ޕްރޮޖެކްޓްތައް އެއްފަހަރާ ފެށިގެން ދިޔަ ދުވަސް. އަދި އެ ޕްރޮޖެކްޓްތައް ފައްޓަވާ ދެއްވުމަށްޓަކާ، އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ސީދާ ކާށިދޫއަށް ވަޑައިގެން ހުންނެވުން އެއީ މާތް ﷲ ގެ އިރާދަފުޅާއެކު މި ޕްރޮޖެކްޓްތައް ފުރިހަމަ ވެގެންދާނެ ކަމުގެ ޔަގީންކަން މި ރަށުގެ ރައްޔިތުންނަށް ލިބިގެންދިޔަ ކަމެއް. މި ޕްރޮޖެކްޓްތައް ކާމިޔާބުވާނެ ކަމުގެ އިތުރު ކަށަވަރުކަމެއް ރައްޔިތުންނަށް ލިބުނު ދުވަހެއް. އެހެންކަމުން، ވަރަށް ބުރަކޮށް އުޅުއްވަމުން ވެސް ކާށިދޫއަށް ވަޑައިގެން ރައްޔިތުންގެ އަޑު އައްސަވާ، ރައްޔިތުންނަށް ބޭނުންވާނެ ތަރައްގީ މަޝްރޫއުތައް ފައްޓަވާ ދެއްވީތީ، މި ދާއިރާގެ ކައުންސިލް މެމްބަރުންގެ ނަމުގަޔާ، މި ދާއިރާގެ ހުރިހާ ރައްޔިތުންގެ ނަމުގަ، އަދި އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ، އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަށް ވަރަށް އިޚްލާޞްތެރި ޝުކުރެއް ބަރުތީލަކުރަން. މިއަދަކީ ޒުވާނުންގެ އުއްމީދުތައް ވެސް ހަގީގަތަކަށް ވަމުން އަންނަ ތަން ފެނުނު ދުވަސް. ޒުވާނުން ކުޅިވަރު ތަރައްގީ ކުރުމަށް ކުރެވެމުންދާ މަސައްކަތުގެ ދަށުން ފިޓްނަސް އެންޑް ރެކްރިއޭޝަންގެ ސެންޓަރުގެ އިމާރާތެއްގެ ބިންގާ އެޅިގެން ދިޔަ ދުވަސް. ހަމަ ޔަގީނުން ވެސް މިކަމުގެ ސަބަބުން ކުޅިވަރުގެ އިތުރުން އިޖްތިމާޢީ ގޮތުން ވެސް އެތައް ފައިދާތަކެއް ވާނެ. ޒުވާނުންނަށް މިފަދަ ފުރުސަތުތައް ފަހިވުމަކީ، އެ ޒުވާނުން ކުށްތަކާ ދުރުކުރުމަށް ވެސް އެޅޭ ވަރަށް ބޮޑު ބާރަކަށް ވެގެންދާނެ. ކޮންމެ ރައްޔިތެއްގެ ވެސް އެންމެ ބޮޑު އެއް އުއްމީދަކަށް ވާނީ، އެރަށެއްގެ އަމަން އަމާންކަން ގާއިމްވެފަ އޮތުން، ކުށްކުރުން މަދު ރަށަކަށްވުން، ރައްޔިތުންގެ މުދަލާ ފުރާނަ ރައްކާތެރިކޮށްދެވިފައިވުން. އާދެ، މިއަދަކީ މި އުއްމީދުތަކުގައި ވެސް ކުލަޖެހުން ފެށިގެން ދިޔަ ދުވަސް. ކާށިދޫގަ ފުލުހުންގެ އާ އިމާރާތުގެ މަސައްކަތެއް ބިނާވެގެން ދާނީ ފުލުހުންނަށް ވެސް އެބޭފުޅުންގެ ހިދުމަތްތައް އިތުރަށް ފުރިހަމަ ކުރުމަށް ލިބޭ ފުރުސަތަކަށް. އަދި އޭރުން އެކަމުގެ ހަގީގީ ފައިދާ ލިބޭނީ ކާށިދޫގެ ލޮބުވެތި ރައްޔިތުންނަށް. މިވަރުން އަދި ނިމުނީކީ ނޫން އިނގޭތޯ. މިއަދަކީ މިރަށުގެ ތާރީހުގަ ވެސް އެއްފަހަރާ އެންމެ ގިނަ ޕްރޮޖެކްޓްތައް މިރަށުގަ ފެށިގެން ދިޔަ ދުވަސް. މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާއަކީ އަމަލީ ގޮތުން ކަންކަން ކޮށްދެއްވާ ވެރިއެއް. އެމަނިކުފާނު މިހާރު އަތޮޅުތެރޭ ރަށްތަކަށް ކުރައްވަމުން އެގެންދަވާ ދަތުރުފުޅުތަކުގަ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ފައްޓަވާ ދެއްވަމުން އެގެންދަވާ މަޝްރޫއުތަކަކީ މީގެ ކުރިން އެހެން ބަޔަކަށް މިހާ ކުރު މުއްދަތެއް ތެރޭގަ ކުރެވުނު ކަންކަމެއް ނޫން. ވަކިން ހާއްސަކޮށް، މި ސަރުކާރު ހަވާލުވިއިރު، ގައުމުގެ އިޤްތިޞާދީ ހާލަތު އޮތްގޮތް އަޅުގަނޑުމެން ރައްޔިތުންނަށް ވަރަށް ރަނގަޅަށް މިހާރު އެނގިވަޑައިގަންނަވާނެ. އޭރު ސަރުކާރުގަ ތިއްބެވި ފަރާތްތައް މިއަދު އިދިކޮޅުގަ ތިއްބަވައިގެން ކިޔަމުން އަންނަ އެއް ލަވަޔަކީ ރާއްޖެ ބަނގުރޫޓް ވާނެޔޭ، ރާއްޖެ ސަލާމަތެއް ނުކުރެވޭނެ. މީގެ ހެއްވާ ކަމަކީ، މިހެން މި ކިޔަނީ ގައުމަށް އެ ހާލު ޖެއްސި މީހުން ކަމަށް ވާތީ. އެކަމަކު މިއަދު އެހެންނެއް ނޫން ދެއްތޯ ކަންތައް އޮތީކީ. އަޅުގަނޑު ދަންނަވާނީ އިދިކޮޅު ފަރާތްތަކުން ކީހާ ޅެން ފަރިއްސަށް ވެއްޖެ. ރައްޔިތުންނާގެން މި ގައުމުގެ ސަލާމަތުގެ އައްސޭރިއަށް ވަޑައިގެން އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ މިއަދު ކުރިއަށް އެ ވަޑައިގެންނެވީ ހަލުވި ދުވެލީގައި. އެހެން ބަޔަކަށް ދެން އަތުނުވާހާ ބާރު ދުވެއްޔެއްގައި. މިއަދު އަޅުގަނޑު މަނިކުފާނަށް ދަންނަވާލަން ބޭނުންވަނީ، ކާށިދޫގެ ލޯބިވެތި ރައްޔިތުން އަބަދުވެސް ތިބޭނީ މަނިކުފާނުގެ ފަހަތްޕުޅުގައި. ތަރައްގީގެ ފަޅީގައި. އާދެ، ދެން މިއަދު ފެށިގެން މިދިޔަ އިތުރު ޕްރޮޖެކްޓްތަކާއެކު ކާށިދޫ ބަދަލުވެގެން ދާނީ މުޅިން ވެސް އެހެން އާ ކާށިދުއަކަށޭ. އާދެ، ނިންމާލަމުން ވެސް އަޅުގަނޑު މަނިކުފާނަށް ޔަގީންކަން އަރުވާ ހިތް އޮތީ މިރަށަކީ ވަރަށް އެކުވެރި ރައްޔިތުންތަކެއް އުޅެމުންދާ ރަށެކޭ. ތަރައްގީގެ ވިސްނުން އަބަދުވެސް ގެންގުޅެމުން އަންނަ ރައްޔިތުންތަކެއް ތިބި ރަށެކޭ. އެހެންކަމުން މިރަށުގެ ރައްޔިތުން އަބަދުވެސް ތިބޭނީ މަނިކުފާނުގެ ފަހަތްޕުޅުގައި. ސަރުކާރާ ގުޅިގެން ތަރައްގީގެ މަގުގަ ކުރިއަށް ދިޔުމުގެ އަޒުމުގައި. މިއަދުގެ މި ރަށުގެ ރައްޔިތުންގެ އުއްމީދުތައް ފުރިހަމަވަމުން އަންނަތަން ފެނުމުން މި ދާއިރާގެ މެމްބަރެއްގެ ހައިސިއްޔަތުން ޚުދު އަޅުގަނޑަށްވެސް ވަރަށް ބޮޑު އުފަލަކާ ހިތްހަމަޖެހުމެއް ލިބޭ. އެހެންކަމުން ވަރަށް ބުރަކޮށް އުޅުއްވަމުން ވެސް ކާށިދުއަށް ވަޑައިގެން މިއަދު ތިޔަ ފައްޓަވާދެއްވި ތަރައްގީގެ މަޝްރޫއުތަކަށް ޓަކާ މަނިކުފާނަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. އަޅުގަނޑުގެ ދުޢާއަކީ، ﷲގެ އިރާދަފުޅާއެކު މަނިކުފާނުގެ ޒަޢާމަތުގަ މި ލޮބުވެތި ދިވެހި ޤައުމަށް ގިނަ ގުނަ ތަރައްގީ ލިބިގެން ދިޔުން. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ ކާށިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު. ދެން އޮންނާނީ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ކާށިދޫގެ ރައްޔިތުންނާ މުޚާޠަބު ކުރައްވާ ވާހަކަފުޅު ދެއްކެވުން. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ކާށިދޫގެ ހުރިހާ ލޮބުވެތި ރައްޔިތުން، ރަށުގެ ކައުންސިލްގެ ރައީސް އަދި މި ދާއިރާގެ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރު، މި ރަށުގެ މުއައްސަސާތަކުގެ ވެރިން، މި ރަށުގެ ޚިދްމަތްތެރި އިސް ރަށްވެހިން، އަދި ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، މި ޖަލްސާ އަޑުއައްސަވަމުން އަދި ބައްލަވަމުން ގެންދަވާ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، މި އަތޮޅުގަ މިހާތަނަށް އަޅުގަނޑު ރަސްމީކޮށް އާދެވިފަ ނުވާ ތިން ރަށަށް މި ކުރާ ދަތުރުގަ މިއަދު މި ރަށަށް ހެނދުނު ވަގުތު އާދެވުނު ހިނދު، ކާށިދޫގެ ލޮބުވެތި ރައްޔިތުން ވަޑައިގެން އަޅުގަނޑުމެންނަށް ކިޔުއްވި ހޫނު މަރުޙަބާއަށްޓަކާ މި ރަށުގެ ހުރިހާ ލޮބުވެތި ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މިއަދު އިރާދަކުރެއްވީތީ ރަށުގެ ރައްޔިތުންނަށް ކާށިދޫގެ ތަރައްގީއަށް މުހިއްމު ގިނަ މަސައްކަތްތަކެއް އަޅުގަނޑުމެންނަށް ފެށިއްޖެ. ރަސްމީކޮށް ފެށިގެން މިދިޔައީ. މީގެ ތެރޭގަ މިހިރަ ގިނަ ކަންކަމަކީ ރައްޔިތުންނަށް އަޅުގަނޑު ވައުދުގެ ގޮތުގަ ވެފަހުރި ކޮށްދޭން ނިންމާފަ ހުރި ކަންތައްތައް. އަދި ހަމަ ސޮއިކުރެވިގެން މިދިޔަ މަސައްކަތްތަކަކީ ވެސް އެފަދަ ވައުދުތައް ފުއްދުމުގެ ގޮތުން ހަވާލުކުރެވުނު މަޝްރޫއުތައް. އިރާދަކުރެއްވިއްޔާ މީގެ ކޮންމެ މަސައްކަތެއް ވެސް ކާމިޔާބު ކަމާއެކީގަ ނިންމަދޭނަން. ވަރަށް މުހިއްމު އިސްކަމެއް ދެވިގެން މި މަސައްކަތްތައް ކުރިއަށް ގެންދެވޭނެ. އާދެ، މީގެ އިތުރަށް ވެސް ހަމަ މުހިއްމު ކަންކަން ރަށުގެ ތަރައްގީއަށް އެބަހުރި. އަދި ވައުދުތަކުގެ ތެރޭގަ މިހާތަނަށް އަދި ނުފެށި ހުރި ބައެއް ކަންކަން ވެސް އެބަހުރި. އާދެ، މިއަދު އަޅުގަނޑުމެން ފެށި މަސައްކަތްތަކަށް ބަލާއިރުގަ ސިއްހީ ދާއިރާ ކުރިއެރުމަށްޓަކާ ހެލްތް ސެންޓަރަށް އިތުރު އިމާރާތެއް އެޅުމަށް މި ފެށި މަސައްކަތް ވެގެންދާނީ އަޅުގަނޑު ހިތުން މި ރަށަށް ވަރަށް މުހިއްމު މަސައްކަތަކަށް. މުޅިން ވަކިން ވަރަށް ދުރުގަ ރައްޔިތުން އުޅެމުންދާ މި ރަށުގަ ސިއްހީ ގޮތުން ރަނގަޅު ޚިދުމަތްތަކެއް ދެވޭނެ ގޮތް ވުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެހެންވީމަ މިއަދު މި ފެށިގެންދިޔަ އިމާރާތް އެޅުން ނިމިގެން ދާއިރުގަ އިރާދަކުރެއްވިއްޔާ މިކަހަލަ މުހިއްމު ޚިދުމަތްތައް ޤާއިމްވެފަ ހުންނާނެ. އެކްސްރޭގެ ޚިދުމަތާ ސްކޭނިން ޚިދުމަތް ދެވޭ ގޮތަށް މި އިމާރާތް ފަރުމާ ކުރެވި މަސައްކަތް ކުރެވިގެން ދާނީ. ހަމައެއާއެކީގަ އިތުރު އެނދުތައް ވޯޑަށް އިތުރު ކުރެވި، ނާސް ސްޓޭޝަން، އެކި ކަހަލަ ކްލިނިކަލް މަސައްކަތްތަކަށް ބޭނުންވާ ޖާގަ، މިފަދަ ކަންކަން ހިމެނިފަ ވާނެ. އާދެ، އޭގެ ކުރިން ވެސް މިހާރު ވެސް ސަރުކާރުން މަސައްކަތް ކުރަމުން މިދަނީ ފިޒިއޮތެރަޕީގެ ޚިދުމަތް ފެށޭނެ ގޮތް ހެދުމަށް. އެކަން ވެސް ވަރަށް ހަލުވި ދުވެލީގަ އެބަ ހިނގާ. ދާދި އަވަހަށް އެކަން ވާނެ ކަމުގެ އުއްމީދު އެބައޮތް. އެހެންވީމަ، އެފަދަ މުހިއްމު ޚިދުމަތްތައް އިތުރު ކުރަން މަސައްކަތް ކުރުމަކީ ސަރުކާރުގެ ސިޔާސަތު. ހަމައެއާއެކީގަ ވަރަށް މުހިއްމު ކަމެއް މިރަށުގެ ތަރައްގީއަށް ބަނދަރު ހެދުމަކީ. އިރާދަކުރެއްވިއްޔާ މިއަންނަ އަހަރަށް މި ހުށައަޅާ ބަޖެޓުގެ ތެރެއިން އަލަށް ފަށާ އެންމެ މުހިއްމު މަޝްރޫއެއް ގޮތުގަ މި ރަށަށް އަޅުގަނޑުމެން މި ކަނޑައަޅަނީ ބަނދަރު ހެދުން. އިރާދަކުރެއްވިއްޔާ އެ ބަނދަރު މިއަންނަ އަހަރު ހެދިގެން ދާނެ. އާދެ، އަޅުގަނޑު ވައުދުވިން ޓޫރިޒަމް ކުރިއަރުވާ ދިނުމަށް މަސައްކަތް ކޮށްދޭނެ ކަމަށް، ފަޅުތެރޭގަ ރިސޯޓެއް ޤާއިމް ކުރަން މަސައްކަތް ކޮށްދޭނެ ކަމަށް. އެނގިވަޑައިގެންފަ އޮންނާނެ ތިބޭފުޅުންނަށް އަޅުގަނޑު މި އިއުލާން ކުރިން. އެހެން ނަމަވެސް، ފުރަތަމަ މި އިއުލާން ކުރެވުނު މަރުހަލާގަ އެއްވެސް ފަރާތަކުން ޝައުގުވެރިކަމެއް ފާޅެއް ނުކުރި. އެހެންކަމުން އެކަމެއް ނުވެ އަދި މި އޮތީ. އެހެން ނަމަވެސް، އަނެއްކާ އަޅުގަނޑުމެން ވަރަށް ބޮޑެތި ލުއިތައް މިރަށަށް ޚާއްޞަކޮށް ލުއިތައް ދީފަ އަނެއްކާ ފުރުސަތު ހުޅުވާލައިފި. އެހެންވީމަ، އިންވެސްޓަރުން ޝައުގުވެރި ކުރުމަށްޓަކާ އިތުރު ލުއިތައް ދީފަ މިހާރު އޮތީ ހުޅުވާލާފަ. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ އެކަން މިހާރު މި ހުޅުވާލެވުނު ފުރުސަތުގެ ތެރެއިން މިރަށުގަ ރިސޯޓު ހެދުމަށް، ފަޅުތެރޭގަ ރިސޯޓް ހެދުމަށްޓަކާ އިންވެސްޓަރުން ލިބޭނެ ކަމަށް. މިކަން ވެގެންދާނީ ހަމަ ޔަގީނުންވެސް ވެގެން ދިޔުމުން ރަށުގެ އިޤްތިޞާދީ ތަރައްގީއަށް، ވަޒީފާގެ ފުރުސަތުތަކަށް، މިހެން ގޮސް ހުރިހާ ކަމަކަށް ބަލާއިރުގަ ވަރަށް ބޮޑު ކުރިއެރުމެއް އަންނާނެ ކަމަކަށް. މިހެން ވަކިން 2000އަށްވުރެ ގިނަ ރައްޔިތުންގެ ބޮޑު އާބާދީއެއް އޮންނަ ރަށެއް އޮންނައިރުގަ ވަޒީފާގެ ފުރުސަތުތައް ރަށުގެ ކައިރިން ލިބުމަކީ ހަމަ ޒަރޫރީ ކަމެއް. އެހެންވީމަ ސަރުކާރުން މިހާ ގިނަ، މިހާ ބޮޑެތި ލުއިތައް ދީފަ އަލުން މި އިއުލާނު ކުރީވެސް. ދެން ކައުންސިލުން މިހާރު ގެންދަވާ ލޯކަލް ޓޫރިޒަމް މަޝްރޫއަށްވެސް ސަރުކާރުން އެހީތެރިކަން ދޭނެ. އެހެންވީމަ މި ދެ މަޝްރޫއު ވެގެންދާނީ އަޅުގަނޑު ހިތުން ވަޒީފާގެ ގޮތުން ރަށުގެ ރައްޔިތުންނަށް، ޒުވާނުންނަށް، އާންމުކޮށް ހުރިހާ ވަޒީފާ ބޭނުންވާ ޓޫރިޒަމް ދާއިރާއަށް ޝައުގުވެރިކަން ހުރި ފަރާތްތަކަށް މުހިއްމު ފުރުސަތަކަށް. އާދެ، މީގަ މިހެން ވަކިން އޮތުމުގެ ސަބަބުން ޓޫރިޒަމް އައުމަށް ހުރަސްތަކެއް ހުރި ކަމަށް އަޅުގަނޑަށްވެސް ގަބޫލުކުރެވޭ. ސްޓްރެޓެޖިކަލީ ބަލާއިރުގަ މުހިއްމު ލޮކޭޝަނެއްގަ ރަށް އޮތް ނަމަވެސް، ދުރުކަމުން ޓޫރިޒަމަށް އިންވެސްޓް ކުރުމުގެ ޝައުގުވެރިކަން ނެތުން އެއީ ވެދާނެ ސަބަބަކަށް. އެހެންވީމަ ލުއިތައް މި ދިނީ. އާދެ، އަޅުގަނޑުމެންގެ މި މަސައްކަތް، އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތް އިރާދަކުރެއްވިއްޔާ ކާމިޔާބު ވާނެ ކަމަށް ވަރަށް ޔަގީންކަން އެބައޮތް. އެހެން ނަމަވެސް، އޭގެ އިތުރަށްވެސް ރަށުގެ ރައްޔިތުންނަށް ދަތުރުފަތުރު ކުރުމުގަ ލުއިތައް ހޯދާދިނުމަށް އިތުރު މަސައްކަތްތައް ކުރުމަކީ ސަރުކާރުގެ ސިޔާސަތު. އާދެ، ޓޫރިޒަމަށް އިންވެސްޓް ކުރާނެ ފަރާތެއް ވެގެން ދިޔުން ވާނީ ހަގީގަތުގަ މިދެންނެވި ދަތުރުފަތުރު ކުރުމުގެ މި ދަތިކަމަށް ލުއި ގެނައުމުގަ ވެސް ވަރަށް މުހިއްމު ވަސީލަތަކަށް ނޫނިއްޔާ ސަބަބަކަށް. އާދެ، ކަނޑު ދަތުރުފަތުރު ކުރުމުގަ ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ހުރިހާ އަތޮޅެއްގަ އާރްޓީއެލް ގާއިމް ކުރުމުގެ މަސައްކަތް މިއަތޮޅުގަސް ގާއިމް ވެގެން ދާނެ. ދާއިރުގަ މިރަށަށް ވެސް އޭގެ ފައިދާ ވާނެ. އެހެން ނަމަވެސް، އޭގެ އިތުރަށް ވައިގެ މަގުން ދަތުރުފަތުރު ކުރޭނެ ގޮތް ހެދުމަށްޓަކާ ސީޕްލޭންގެ ޝެޑިއުލް އޮޕަރޭޝަންސްތަކެއް މިރަށަށް ގާއިމް ކުރުމަކީ ސަރުކާރުގެ ސިޔާސަތު. ސީޕްލޭންގެ ޝެޑިއުލް ދަތުރުތައް ކުރެވޭ ގޮތަށް ޕްލެޓްފޯމެއް ގާއިމް ކުރެވޭކަން ކުރަން ބަލާއިރުގަ، މިދެންނެވިހެން ޓޫރިޒަމް ވަރަށް މުހިއްމުވޭ އެބަ. ރަށުގެ ރައްޔިތުންނަށް މިކަން މުހިއްމުވޭ. ރަށުގެ ރައްޔިތުންނަށް މި ދަތުރުފަތުރުގެ ފަސޭހަކަން ގެނެސްދިނުމަށް މަސައްކަތް ކުރާއިރުގަ، އެ އިންވެސްޓްމަންޓް ސީޕްލޭން އޮޕަރޭޓް ކުރާ ދެ ކުންފުނިން ކުރެ ކުންފުންޏަކުން ކުރަން ބަލާއިރުގަ، އެ ފަރާތުން އެ ބޭނުންވާނެ ގޮތަށް ފީޒިބަލް ކުރުމަށްޓަކާ ކޮންސްޓަންޓް ޕެސެންޖަރ އަދަދު އެ ބޭފުޅުންނަށް ހަމަވާން ޖެހޭނެ، އަބަދުވެސް ނޫނިއްޔާ ފީޒިބަލް ވާން ޖެހޭނެ. އެހެންވީމަ، އަޅުގަނޑުމެން މަސައްކަތް ކުރަނީ މި ރިސޯޓު ހަދާނެ ފަރާތެއް ހޯދުމާ އެކު، ދާއިމީ ގޮތެއްގަ މިތަނުގަ ޓޫރިޒަމް، މި ސީޕްލޭން އޮޕަރޭޝަން ވެސް ގެނެވޭ ގޮތަށް މިކަން ކުރަން. އެހެންވީމަ، ސަރުކާރު ސިޔާސަތު މިއޮތީ މިދެންނެވި ގޮތަށް ސީޕްލޭން ޚިދުމަތް ދާއިމީކޮށް، ޝެޑިއުލްކޮށް ހަމަޖެހޭނެ ގޮތަށް ޓޫރިޒަމާ އެކީގަ ގެނެވޭނެ ގޮތް ހެދުން. އެހެންވީމަ، އެގޮތަށް އަޅުގަނޑުމެން ގެންދަން މަސައްކަތް ކުރާނަން، އިރާދަކުރެއްވިއްޔާ އެކަން ކާމިޔާބުވާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. އާދެ، މި ދެންނެވި ގޮތަށް މިކަންކަން ވެގެން ދިޔުން، ވެގެން ދާނީ ވައިގެ މަގުންނާ އާރްޓީއެލްއާ މި ހުރިހާ ކަމެއް ގާއިމްވެގެން ދިޔުން ވެގެން ދާނީ ހަމަ ޔަގީނުން ވެސް މިރަށުގަ އެކި ކަހަލަ ދާއިރާތަކުން ވިޔަފާރި ކުރުމަށް ޝައުގުވެރިކަން ހުންނަ ފަރާތްތަކަށް ލިބިގެންދާނެ ވަރަށް ބޮޑު ހިތްވަރަކަށް، ޔަގީންކަމަކަށް. އަދި ރަށުގަ ރައްޔިތުންގެ ތެރެއިން މިހާރު މާލޭގަ ނޫނީ އެހެން ތަންތާގަ ދިރިއުޅޭ ޒުވާނުންނަށް އެކި ފަރާތްތަކަށް އަނބުރާ ރަށަށް އައިސް، ނޫނީ ގިނަގިނައިން ރަށަށް އައިސް، ވިޔަފާރި ކުރުމާ، އާމްދަނީ ހޯދަން މަސައްކަތް ކުރުމާ، މިކަންކަމުގަ ޝައުގުވެރިވެ، ބައިވެރިވެ ކުރިއަށް ދާން ލިބޭނެ ވަރަށް ބޮޑު ހިތްވަރަކަށް. އާދެ، އެހެންވީމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ ވަރަށް މުހިއްމު ކަމެއް މި ދަތުރުފަތުރުގެ ނިޒާމު ރަނގަޅަށް މިރަށުގަ ޤާއިމްވާ ގޮތަށް ކަންތައްތައް ފަހިކޮށްދިނުން. އެގޮތަށް ކޮށްދެވެން ހުރި ހުރިހާ ކަމެއް ހަމަ ސަރުކާރުން ވަރަށް އިސްކަން ދޭނަން ކުރިއަށް ގެންދިޔުމަށް. އާދެ، މިދެންނެވި ކަންކަމުގެ އިތުރަށް ވެސް ހަމަ ޔަގީނުން ވެސް ރަށުގެ ތަރައްގީއަށް މުހިއްމު ކަންކަން އެބަހުރި. އަޅުގަނޑުމެން ދަނޑުވެރިކަން ކުރިއެރުމަށްޓަކާ އިންވެސްޓަރުންނަށް ފުރުސަތު ހުޅުވާލާ މަސައްކަތް ކުރުމަށް މި ސޮއިކުރި އެއްބަސްވުން ވެގެންދާނެ ހަމަ ޔަގީނުން ވެސް ހަމަ އާމްދަނީ އިތުރު ކުރުމަށް މި ރަށުގެ ރައްޔިތުންނަށް އަދި ޖުމްލަކޮށް ހަމަ ހަގީގަތުގަސް މުޅި ރާއްޖޭގެ މި ފުޑް ސެކިއުރިޓީ ޕޮލިސީއަށް ވަރަށް ބޮޑު ކޮންޓްރިބިއުޝަނެއް ދޭނެ މަޝްރޫއަކަށް. ބިން ބޮޑު އަދި ދަނޑުވެރިކަމަށް ވަރަށް ބޮޑަށް ފައްކާވެފަ ހުރި ރަށްރަށުގެ ބޭނުން ހިފައިގެން ރާއްޖޭގަ އުފެއްދޭ ބާވަތްތަކުގެ ކާބޯތަކެތި ރާއްޖޭގަ އުފެއްދުމަށް އެކި ކަހަލަ އިންސެންޓިވްސް ދީ، އެކި އެކި އިންވެސްޓަރުން ގެނައުމަށް ސަރުކާރު މަސައްކަތް ކުރަނީ. އެހެންވީމަ ކާށިދޫގެ ރައްޔިތުންގެ މި ޕްރޮގްރާމްގެ ބައިވެރިވުން ވެގެންދާނެ ހަގީގަތުގަ ރަށުގެ ރައްޔިތުންނަށާ ހަމަ ރާއްޖޭގެ އިކޮނޮމީއަށް ވަރަށް ބޮޑު ކުރިއެރުމެއް ގެނެސްދޭނެ ކަމަކަށް. އާދެ، އެހެންވީމަ މިދެންނެވި އެކި އެކި ދާއިރާތަކުން ސަރުކާރުން ދާނީ ރައްޔިތުންނަށް ބޭނުންވާ ކަންކަމުގަ ރައްޔިތުން އެދޭ ގޮތަށް ކަންކަން ފަހިކޮށްދިނުމުގެ މަސައްކަތް ކުރަމުން. އާދެ، ނިންމާލުމުގެ ކުރިން ވެސް ދަންނަވާލަން ބޭނުންވަނީ، ދެންމެގަ ސޮއިކުރެވިގެން ދިޔަ މަޝްރޫއުތައް، މަގު ހެދުމާ އަދި ދަނޑުވެރިކަމު މަޝްރޫއު އަދި އަމަލީ ގޮތުން ފެށިގެން ދިޔަ ހުރިހާ މަޝްރޫއެއް ވެސް ކާމިޔާބުކަމާއެކީ އިރާދަކުރެއްވިއްޔާ ނިމިގެން ދާނެ. އަދި އިތުރަށް މިދެންނެވި ފަދައިން ބަނދަރު ހެދުން ފަދަ އަދި އިތުރު ކަންކަން ވެސް އަޅުގަނޑު ދެންމެ ފާހަގަކުރި ފަދައިން އިރާދަކުރެއްވިއްޔާ ކުރިއަށް ގެންގޮސްދޭނަމޭ. ކާށިދޫގެ ތަރައްގީގަ ހަގީގީ ގޮތުން ކުލަ ޖައްސާދީ، ރައްޔިތުން އެދޭ ގޮތަށް ކަންކަން ބައްޓަންކޮށްދީ، ފުރިހަމަކޮށްދިނުމަކީ އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ ހާސިލް ކުރާނެ ކަމެކޭ. އާދެ، އަދިވެސް އެއްފަހަރު ތިޔަ ލޮބުވެތި ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑުގެ ދުޢާއަކީ، އަޅުގަނޑުމެންގެ ޤައުމުގެ ކަންކަން އުފާ ފާގަތި ގޮތުން ކުރިއަށް ގެންދިޔުމަށް ކުރެވޭ މަސައްކަތުގަ ބަރަކާތް ލެއްވުން. آمين. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. ދެން އޮންނާނީ ގައުމީ ސަލާމުން މި ރަސްމިއްޔާތު ނިންމާލުން. ހުރިހާ ބޭފުޅުން ވެސް ގައުމީ ސަލާމްގަ ބައިވެރިވެލެއްވުމަށް ތެދުވެވަޑައިގަތުމަށް އެދި ދަންނަވަން. ޝުކުރިއްޔާ. السلام.